ทุกคนขนหัวลุก ทีแรกคิดว่าอาจารย์ติงลีน่าจะกลับประเทศไทยแล้ว หลังจากมอบรถกู้ภัย มอบรถโรงพยาบาลให้ทีมกู้ภัยสายภูเขาควาย ท่านผู้ชม เพิ่นก็ได้ถ่ายธูปเทียน เทียนที่เอฟซีแฟนคลับพี่น้องชาวลาวมาแจกมาหยายให้เพิ่น แต่ว่าท่านผู้ชม อาจารย์ติงลียังบ่ออกจากผืนแผ่นดินลาวเทื่อ เพิ่นมุ่งหน้าเข้าไปหาพระสังฆราชลาว ซึ่งเป็นผู้นำพระสงฆ์ที่ใหญ่ที่สุดในประเทศลาว ได้ไปผูกคอต่อแขน โอ้ เพราะว่าอีหยังพวกเจ้าฮู้บ่ เพราะว่าอาจารย์ติงลีจะได้นำพระจากประเทศไทย ซึ่งเป็นพระตระกูลล้านช้าง จะเอาเข้ามาดินแดนประเทศลาว ก็ต้องได้มาขออนุญาตจากเพิ่นสาก่อน ขออนุญาตทางด้านเอกสาร และก็ขออนุญาตทางด้านพระทางด้านสงฆ์ ท่านผู้ชม ซึ่งเป็นท่านพระสังฆราชลาวเองที่ออกมาต้อนรับอาจารย์ติงลี โอ้โห ผูกคอต่อแขนให้กัน ถือว่าชื่นมื่นอบอุ่น ท่านผู้ชม เฮาก็หากะฮู้ว่าอาจารย์ติงลีเพิ่นก็นับถือเรื่องพระพุทธศาสนาอยู่แล้ว ท่านผู้ชมเนาะ เพิ่นก็เป็นคนธรรมะธัมโมอยู่แล้ว เข้าวัดฟังธรรม แต่ก็บ่คิดบ่ฝันว่าอาจารย์ติงลีจะเข้าถึงขนาดนี้ ก็คิดว่าเพิ่นทำภารกิจกับเจ้าเมืองเจ้าแขวง บรรดาหัวหน้ากระทรวงต่างๆ มาขอเอกสารที่ผ่านเอาพระเข้ามา ข้อยก็คิดว่าสิจบเพียงส่ำนั้น แต่ว่าอาจารย์ติงลีก็คืออาจารย์ติงลี มีแนวเซอร์ไพรส์ให้กับบรรดาแฟนๆ เอฟซี แฟนคลับทั้งสองฟากฝั่งแม่น้ำโขงอยู่ตลอดเวลา และครั้งนี้นะท่านผู้ชมเอ้ย เพิ่นก็ได้ทะลุมากราบสักการะเนาะ มานบมาไหว้พระสังฆราช พระสังฆราชลาวพุ้นเด้ท่านผู้ชม องค์ที่ 7 ป๊าดโธ่ โธ่ โธ่ บุญวาสนา คนมีบุญ คนมีธรรมอยู่ในโต โอ้ย ท่านผู้ชมเอ้ย เบิ่งแหม มีอินเตอร์เนาะ อินเตอร์ น่าจะมีอินเตอร์กับครอบครัวอินเตอร์มานำ เพราะว่าเห็นหกเจ็ดคนพุ้นน่ะท่านผู้ชมเอ้ย และทั้งพระสงฆ์องค์เขาเจ้าก็ดีอกดีใจที่เห็นอาจารย์ติงลีมา ทั้งพระสังฆราชลาวก็ผูกคอต่อแขน ทั้งเลขาพระสังฆราชลาวก็บันทึกวิดีโอ ถ่ายรูปภาพเอาไว้ โอ้ ทั้งพระสังฆราชลาวก็เอาสองมือโจมเอามือของอาจารย์ติงลี อาจารย์ติงลีก็ก้มหัวลงกราบ โอ้ ซึ่งมันเป็นภาพที่ข้อยเห็นแล้วข้อยรู้สึกอบอุ่นหัวใจแทนอาจารย์ติงลีแหมทุกคนเอ้ย บ่คิดบ่ฝันว่าความสัมพันธ์มันเกิดจากบุคคลบุคคลหนึ่งเท่านั้นท่านผู้ชมเอ้ย เกิดมาจากบุคคลบุคคลหนึ่งที่ฮักหอมเพื่อนบ้านยังประเทศลาว ยามใดก็คิดว่านี่คือบ้านใกล้เฮือนเคียง ยามใดก็คือบ้านญาติพี่น้องของตูว่าซั่นเด้ ตูจะบ่ยอมปล่อยให้เขาเป็นหยัง โอ้โห เบิ่งแหม คันถ้ามีผู้นำคืออาจารย์ติงลีนี่ ข้อยคิดว่าขงเขตนั้นคงจะอยู่เย็นเป็นสุข สนุกสะดวกสบาย อาจารย์ติงลีเพิ่นก็ออกมาโพสต์ว่ากราบพระเมตตาสมเด็จพระสังฆราชลาวองค์ที่ 7 แห่ง สปป ลาว ที่เมตตาครับ ว่าซั่นเด้เนาะ เห็นบ่ล่ะ เพิ่นก็มาเขียนว่า พอแต่ตื่นฮุ่งเช้า มื้อใหม่มาเถิง ฝูงหมู่สังโคค้อง เครื่องส่งธงเอ ว่าซั่นเด้ ดูเหลืองเลื่อม แวววาด คองคอง พระพุทธเจ้าสงวนไว้บ่วาง ว่าซั่นเด้ อันว่าบิณฑบาตนั้น คองซองคองส่ง คองซองของสงฆ์ ว่าซั่นเด้ ไผผู้ทรงธรรมนัก บ่มีวันเว้น ว่าซั่นเด้ เอาแต่อดสาสู้ เที่ยวไปหาโพด โปรดหมู่สัตว์ขึ้นฟ้า บ่มีเว้นแต่ละวัน อ่านเป็นภาษาไทยอาจจะผิดอาจจะถูกก็ต้องขอโทษขออภัย รายละเอียดให้ทุกคนไปชมคลิปสั้นๆ วินาทีที่อาจารย์ติงลีเข้ากราบพระสังฆราชลาว จะเป็นแนวใดไปชมพร้อมๆ กันเลยทุกคนเนาะ ไป เห็นแล้วหรือยังทุกคน ปกติแล้วบ่แม่นว่าคนสามัญทั่วไปจะเข้าถึงพระสังฆราชลาวได้ได๋ แม้แต่ข้อยเป็นคนลาวข้อยก็บ่เคยมีโอกาสเข้าไปกราบเข้าไปพบเพิ่นจักเทื่อ พระสังฆราชลาวมีทั้งหมดคือเจ็ดองค์ แล้วองค์นี้เป็นองค์ที่เจ็ด แต่ข้อยก็ยังบ่มีโอกาสที่จะได้เข้าใกล้ชิดทั้งเจ็ดองค์เลย แต่ว่าด้วยบุญวาสนา ด้วยการทำดีเนาะ ปัจจุบันนี้ปฏิเสธบ่ได้ว่ามีชื่อเสียงไปทั่วทุกหย่อมหญ้า ทั่วทุกองค์กร อยู่ในประเทศลาวนี่ต่างฝ่ายต่างก็ฮู้จักอาจารย์ติงลีหมดแล้ว การที่อาจารย์ติงลีได้ไปกราบไปไหว้ไปนบไปเยี่ยมยามถามข่าวพระสังฆราชลาวนั่นก็มีความดีความอันนั้นอยู่แล้ว ท่านผู้ชม ทั้งพระสังฆราชลาวเพิ่นก็คงจะฮู้แหละ ผู้ที่มานี่ชื่อว่าจั่งใด กระแสฮือฮาขนาดใด ท่านผู้ชมเอ้ย โอ้โห เดี๋ยวข้อยไปฟังคำคิดคำเห็นเบิ่งเด้อ ป๊าโธ่ 7 ชั่วโมง คนมากดไลค์ 6,000 แล้ว คนมาคอมเมนต์เป็น 500-600 คอมเมนต์ ป๊าดโธ่ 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 คอมเมนต์นี่บอกว่า อาจารย์ ว่าซั่น กลอนเพิ่นคือม่วนแท้ จะจดจำไว้เป็นบุญของอาจารย์หลายเนาะ ปีนี้คนดีก็มีแต่คนฮัก ว่าซั่นเด้ คอมเมนต์ต่อมาก็บอกว่า อยากฝากเทียนเผิ้งสดให้อาจารย์เด้ครับ ว่าซั่นเด้ ฝากทางใดน้อ ว่าซั่นเนาะ โอ้ย อาจารย์ติ๊งลี่ก็ตอบว่า เดี๋ยวส่งที่อยู่ให้ทางแชทนะครับผม ว่าซั่นเด้ คอมเมนต์ต่อมาก็บอกว่า บุญฮักษาเทวดาคุ้มครองนะครับ ว่าซั่น ผู้ต่อมาก็บอกว่า สาธุบุญ บุญนี่ไผทำก็ได้แก่ผู้นั้น คือดังกินข้าวนำไผ คนนั้นก็อิ่ม ว่าซั่น คงสิบ่อิ่มท้องของเจ้าผู้บ่กิน สาธุ ว่าซั่นเด้ คอมเมนต์นี้มาบอกว่า สาธุครับอาจารย์ ขออย่าให้มีอันตรายมาพายผ่านนะครับ ขอให้มีแต่สิ่งดีๆ เข้ามาในชีวิตนะครับผม สาธุ ว่าซั่นเด้ คอมเมนต์นี้ก็เป็นพี่น้องชาวลาวบอกว่า บุญฮักษาพระคุ้มครองเด้ออาจารย์เก่ง ว่าซั่นเนาะ ต่อมาคนนี้ก็บอกว่า ตอนผมบวช ผมบิณฑบาต ผีตุยโหง ว่าซั่นเด้ บีบคอลอกกะอดเอา ย้านพ่อแม่บ่ได้บุญ ว่าซั่น ป๊าดโธ่ ทุกคน ขอเป็นคอมเมนต์สุดท้าย คอมเมนต์นี้บอกว่า อนุโมทนาบุญค่ะ ฉันติดตามนาน เข้ารู้สึกงง อ่านไม่เข้าใจแล้วค่ะท่าน ว่าซั่น เอ้า อย่าง เอ้า ท่านผู้ชม อันนี้คือการเคลื่อนไหวของอาจารย์ติงลี มื้อวานนี้ที่ผ่านมาก็มีเรื่องราวดีๆ เกิดขึ้นอยู่ผืนแผ่นดินลาวอีกแล้ว ตราบใดที่มีอาจารย์ติงลีเข้ามาช่วยเหลือเมื่อนั้น ประชาชนปวงชนลาวก็คงจะอยู่ดีมีสุขตามๆ กันไป สำหรับคลิปนี้ก็ฝากไว้ในอ้อมอกอ้อมใจอีกคลิปหนึ่งก็แล้วกัน ฝากกดไลค์กดแชร์กดติดตาม ที่สำคัญอย่ากดข้ามโฆษณา พ้อกันใหม่ในคลิปหน้า ลาท่านผู้ชมไปก่อน สบายดี